신기하게 양압기 쓰고 나서 비염이 없어졌어요. 코슬립 수면 의원에서 양압기 치료받은 40대 남성의 이야기야. 어릴 때부터 비염을 달고 살았대. 공기청정기, 가습기 다 써봤지만 효과 없었음. 계절만 바뀌면 코막힘, 재채기, 숨쉬기 불편함. 그런데 양압기 사용하면서 호흡이 편해졌고 코로 숨쉬는 게 달라짐을 느끼셨다고 해. 그 이후로는 비염 증상이 거의 사라졌다는 이야기도 들려주셨어. 비염 때문인지 평소 숙면도 어려웠다고 하셨는데 양압기 쓰고 나서 수면 질도 확실히 좋아졌다고 함. 지금은 주변 지인들한테도 양압기 추천 중이라고 하셔. 비염 단순한 코 문제 아닐 수 있음. 수면모호흡증부터 확인해보는 게 우선이야. 수면모호흡증 진단검사인 수면다원 검사와 양압기 치료는 국민건강보험이 적용돼. 코슬립 수면의원에서 양압기 치료 시작해봐.